ล่าสุดบอสโจออกมาประกาศให้ผู้กระทำผิดรับผิดชอบ และให้ปรับเปลี่ยนสถานะจากผู้จัดการ ให้มาเป็นผู้ช่วยอยู่แผนกทั่วไปเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านนะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับวงสาวน้อยลำเพลินโชว์ หรือว่าสาวน้อย 2 ท่านผู้ชมเนาะ เป็นเรื่องฮือฮา เป็นเรื่องดราม่าดังที่ทุกคนได้ฮู้มาเป็นประจำอยู่แล้ว เรื่องนี้มันบ่ได้หาก็เกิดขึ้น มันเกิดขึ้นมาเกือบเป็นปีแล้วซ้ำติบ่ ตั้งแต่แยกวงสาวน้อย 1 ออกไป ตั้งแต่ก่อนฤดูกาล และหลังจากวงสาวน้อย 1 ออกไปทัวร์ประมาณ 2-3 เดือน ก็เริ่มมีข่าวๆแบบนี้มา แต่ว่าบอสโจลาวให้โอกาสคน และลาวก็โพสต์เป็นขั้นเป็นตอนมาเป็นระยะๆ แต่บุคคลนั้นบ่มีการแก้ไข จนปล่อยให้เงินที่สะสม เงินที่โอนไป เงินที่ขโมยไป สะสมล้านกว่าบาท จนมาวันนี้บอสโจทนบ่ได้ ไอบ่ดังต่อไป จึงออกมาเปิดเผย ออกมาเปิดหน้าบุคคลที่เฮ็ด ข้อยก็บ่คิดบ่ฝันว่าคนคนนั้นจะเป็นผู้จัดการมะเดี่ยว หลังจากนั้นมื้อคืนนี้บอสโจก็เอาผู้จัดการมะเดี่ยวมานั่งแถลงการณ์ และพร้อมกับรับผิดชอบ และพร้อมว่าจะรับใช้ โดยการเฮ็ดอันนี้ๆๆ พวกเจ้าไปไล่เบิ่งคลิปของบอสโจ แต่ว่ามื้อนี้ล่าสุดโพสต์เมื่อ 52 นาทีที่ผ่านมา ยาวเหยียดเลย เดี๋ยวข้อยสิไปอ่านสู่ฟังว่ามันเป็นแนวใด ตกลงเฮ็ดแนวใดกันแท้ ถามว่าเจ็บบ่ เจ็บครับ ว่าซั่นเด้ ถามว่าจุกบ่ จุก แต่ข้อยก็ยังฮักน้อง ให้โอกาสน้อง ได้มีหนทางเดิน เพื่อพิสูจน์ในตัวเขาเอง ปัจจุบันน้องก็บ่ได้เป็นผู้จัดการของข้อยแล้ว ว่าซั่นเด้ และบ่ได้เป็นผู้จัดการวงสาวน้อยลำเพลินโชว์นะครับ แต่น้องยังเป็นสมาชิกแผนกดูแลทั่วไป ไม่มีส่วนเกี่ยวข้องจากการรับเงินใดๆทั้งสิ้น ส่งกำลังใจให้คนที่ผิดพลาด ให้เขาเริ่มต้นใหม่ มีที่ยืนและได้ปรับปรุงแก้ไขในส่วนที่เขาทำผิด หนทางพิสูจน์มาก กาลเวลาพิสูจน์คน ขอให้น้องได้รับโอกาสจากพี่และทุกคนในวง นำโอกาสที่ดีที่มีไปเรียนรู้ แก้ไข ซ่อมแซมให้เป็นพลังบวก ส่วนอ้ายคนสร้างคน บ่แม่นคนซ้ำคน สู้เด้อ ต่อไปนี้ คิดอีหยัง ทำอีหยัง ขอให้เป็นสิ่งที่ดีงาม พลังบวก มองบวก มุมบวก คิดดี ทำดี เดี๋ยววันเวลาก็จะสิคืนสิ่งดีๆให้กับเจ้า หลังจากนั้น บอสโจก็แคปเอาตัวนี้เนาะ นี่ แคปเอาตัวนี้นี่มาให้เบิ่ง หลังจากนั้นพวกเจ้าเห็นบ่ สองตัวมันมีความแตกต่างกัน ตัวนี้เห็นบ่ ความแตกต่างกันอยู่จุดนี้ นี่ แตกต่างอยู่จุดนี้ ก็คือภาพแรกเนาะ ผู้ติดตามมะเดี่ยวก็จะใส่ชื่อนี้ แล้วก็มีผู้ติดตามอยู่ 80,000 กว่าคน แล้วก็ลงท้ายลงมาว่าผู้จัดการส่วนตัวบอสโจ สาวน้อยเพชรบ้านแพง สอบถามคิวงาน ลงเบอร์ตึ๊ดๆๆเนาะ แล้วก็เบอร์ของผู้จัดการมะเดี่ยวเอง รูปภาพตัวที่สองก็คือบ่มีคำว่าผู้จัดการส่วนตัวบอสโจ บ่มีคำว่าผู้จัดการวงสาวน้อยเพชรบ้านแพงแต่ใดๆทั้งสิ้น เบอร์ทอกเบอร์โทรกะบ่มี ท่านผู้ชมเนาะ อันนี้คือชัดเจน หลังจากที่บอสโจเคลื่อนไหวมื้อวานนี้ แล้วก็พร้อมที่จะลบสถานะออกเป็นที่เรียบร้อยแล้ว และข้อยก็เชื่อว่าเนาะ เป็นไปได้บ่ที่ลาวจะหักเอาเงินเดือนมาเป็นค่าใช้หนี้เนาะ ได้ยินว่าทางผู้จัดการมะเดี่ยวนี่ อดีตผู้จัดการมะเดี่ยวนี่ จะไปเฮ็ดเวียก นำอีกบริษัทเอกชนหนึ่ง แต่ถ้ากรณีว่ามันมีข่าวลักษณะแนวนี้ออกมาแล้ว บ่ฮู้ว่าจะมีผลกระทบต่อเวียกต่อการต่องานที่ตกลงกันไว้ทางข้างนอกหั่นหรือบ่ อันนี้พวกเฮาเจ้าข้อยบ่ฮู้ท่านผู้ชม แต่ว่าถึงจั่งใดก็ตามแหละ บอสโจลาวเป็นคนที่จิตใจดีอีหลี ตั้งแต่ข้อยติดตามวงหมอลำมา บอสโจนี่ก็เป็นผู้หนึ่งแหละ ที่ให้โอกาสคน คนมาเฮ็ดให้อิหยังกับลาวนี่ โอ้ย ร้อยพันประการ แต่ลาวก็ให้โอกาส มีแต่ตำหนิติเตือนตักเตือนไปแล้วก็แล้ว แต่บ่ฮู้ว่ามื้อใดจะใช้หนี้เงินห่วงหนี้หมด ความจริงแล้วผู้จัดการมาเดี่ยวเปิดเผยเองว่า ที่จริงแล้วมันบ่แม่นล้านหนึ่งเด้ มันล้านกว่าๆ พุ้น แต่ว่าลาวหักเงินห่วงนั้นห่วงนี้มาใส่แหน่ ก็หลายแสนเติบ แล้วมันจึงสรุปมารวมเป็นล้านหนึ่งเหลือส่ำนี้ท่านผู้ชม ว่าแล้วบางคนก็ว่า มาอยู่สาวน้อย บ่ฮอดปี มีเฮือนมีซานหลังใหม่ อวดโอ้แนวนั้นแนวนี้ โอ้ย ข้อยก็บ่ฮู้เด้อล่ะเนาะ อันนี้มันสิเป็นแนวใด สรุปง่ายๆ แล้วก็คือปรับสถานะ บ่ให้ยุ่งเกี่ยวกับเงินกับคำ บ่ให้เป็นผู้จัดการ หมายความว่าบ่มีสิทธิ์อำนาจอีหยังทั้งวงหนึ่งและวงสอง เดี๋ยวนี้บ่มีสิทธิ์อำนาจอีหยังเลย เจ้าอยู่ก็ดูแลทั่วไป คันกรณีว่าไผอยากใช้ สิเว้าให้ฟังเด้อ ดูแลทั่วไปคือแนวใดบะ ก็สรุปแล้วบ่มีตำแหน่งหยังเลยนะ บ่มีตำแหน่งหยังเลย มีแต่ไปยืนกระเลือกตาเมาเมาอยู่ แนมซ้ายแล้วก็แนมขวา แนมขวาแล้วก็แนมซ้ายอยู่ และต่อนี้ไปบ่ฮู้ว่าทั้งลูกวงลูกทีมผู้อื่นจะฟังบ่ จะให้ความเคารพนับถือบ่ นี่คือจุดที่สำคัญ ต่อนี้ไปจะไปเว้าไปสั่งผู้ใด เขาก็อาจจะบ่ฟังเจ้าแล้ว เขาบ่เชื่อใจเจ้าแล้ว บ่ฟังเจ้าแล้ว แต่ก็อย่าสู่ไปหาหนี้เพิ่มก็แล้วกัน บ่ได้นำวงก็สิไปหาเลาะตั๋วศิลปินผู้นั้น แดนเซอร์ผู้นี้ บ่เป็นได๋แนวนั้น บ่เป็นเด้อเนาะ บ่เป็น ความจริงแล้วอยู่หั่นน่ะ เฉพาะเงินเดือนนี่ก็สิพอกุ้มอยู่กุ้มกินแล้ว อีกอย่างเจ้ากับบอสโจก็ฮู้จักกัน เป็นคนฮักคนแพงกัน ลาวอาจจะให้หลายกว่าผู้อื่น หรือจั่งใดก็บ่ฮู้นะท่านผู้ชมเนาะ เอาเป็นว่าสรุปว่ามันจบกันด้วยดีก็แล้วกันเนาะ ยังดีที่เพิ่นบ่ไล่ออก เพิ่นยังให้บ่อนทำมาหากิน พอมีเงินเดือนเก็บหอมรอมริบเอาไปใช้หนี้เพิ่น คิดอย่างหนึ่งก็แม่นบอสโจใจดี คิดอย่างหนึ่งก็บอสโจฉลาด ถ้าไล่ออกไปแล้ว มันไปเฮ็ดเวียกอยู่บ่อนอื่น ถ้ามันบ่เอาเงินมาส่งเฮาเด้ มาผ่อนเฮาเด้ มันหนีบ่อนอื่นเด้ จบเท่านั้น เอาหยังบ่ได้ แหนงว่าให้เขาเฮ็ดเวียกอยู่หั่น หักออมรอมริบ หักเอาเงินเดือนซะ พอจะได้เงินคืนซะละล่ะเนาะ เอ้า คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ได้เนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เห็นคนล้มอย่าข้ามเนาะ ให้โอกาส ปลุกเขาตื่นขึ้นมา เพื่ออนาคตข้างหน้าเขาอาจจะเปลี่ยนแปลงตนเองได้ คลิปนี้ขอฝากไว้ส่ำนี้ สบายดี